พี่น้อง หมอลำถืกพระต้ม พระบ่จ่ายเงินหมอลำ โอ้ย ออกฮอดข่าวช่องดังๆ ข่าวอมรินทร์ทีวีก็ออก ข่าวช่อง โอ้ย หลายช่องนำกัน พี่น้องเอ๋ย เวิร์กพอยต์ก็ออก โหนกระแสก็ไปลงเพจคือกัน พระหนีแหม จ้างหมอลำแล้วบ่จ่ายค่าหมอลำแหม อันสถานีหมอลำ เพจสถานีหมอลำเอามาโพสต์ไว้จังซี่ล่ะ ด่วน พระเลขาเชิดเงินค่าจ้างหมอลำดัง หนีร่วมครึ่งล้าน จังหวัดชัยภูมิ หลังกรรมการวัดให้นำมาจ่ายหมอลำในช่วงตี 2 รู้ภายหลัง แอบหอบเงินหนีออกจากวัด หายเงียบ ซ้ำหมอลำทำการแสดงต่อไปแล้ว ตำรวจตามหาวุ่น พะนะว่า โอ้ย หมอลำทำการแสดงแล้วเจ้าไปอยู่ไส ตี 2 สมควรจ่ายเงินได้แล้ว เจ้าหนีไปอยู่ไส เขาเจ้าหาผู้นั้นก็บ่พ้อ พระเลขา พี่น้องเอ๋ย อยู่เขตจังหวัดชัยภูมิ พะนะว่า เขาเจ้าก็เลยไปสืบสาวราวเรื่อง มีฮอดนายอำเภอออกมาแถลงการณ์ ออกมาเว้าข่าวนำ พี่น้องเอ๋ย พระเลขาเป็นพระเลขา อยู่ตำบลคอนสวรรค์ อำเภอคอนสวรรค์ จังหวัดชัยภูมิ จัดงานฉลองพระธาตุคอนสวรรค์ 9 มื้อ 9 คืน เอาหมอลำไปเล่น พะนะว่านั่นน่ะ บัดนี้ช่วงสิจ่ายเงินหมอลำ หาพระเลขาผู้นี้ก็บ่พ้อ จักว่าไปจังใด บัดนี้ซอกไปซอกมาบ่เห็น จ่อยจนว่าหมอลำได้เล่นซอดแจ้ง หมอลำบ่ได้ฮอดเงิน ตาลิตนซาดให้พี่น้องเอ๋ย บัดนี้สืบไปสืบมาหมอลำวงนั้นแม่นว่าหมอลำอีสานนครศิลป์ ของแม่ยายหัน ของบอสโนด ของเฮียหน่อย ตาลิตนซาดแท้ เห็นเขาเล่นจนซอดแจ้งแล้วบ่จ่ายหมอลำ แม่ซ่างเปลี่ยนแต่โพดโพบักโมบักแตง หอบเงินเขาหนี พระเลขาก็ยังว่า บ่แม่นเอาเงินเขาเจ้าว่า เงินเขาบริจาคส่วนตัวแล้วก็มี เขาจะมี QR โค้ดให้สแกน เข้าบัญชีส่วนตัวก็มี เข้าบัญชีอันหนึ่งแล้วก็ให้ลูกน้องเพิ่นมาเบิกไปก็มี เบิกไปจนเบิดจนเสี้ยง ว่าซั่นเขาเจ้าว่านั่นน่ะ วัดนี่ต้องรับใช้ค่าใช้จ่ายทั้งหมดประมาณ 1,100,000 กว่าๆ พระองค์นั้นเอาไปประมาณ 900,000 กว่าๆ ป๊าด บัดนี้เขาเจ้าทยอยมาทวงเงินเด้ แม่ค้าพ่อค้าในตลาดน้อยก็มาทวงค่านั่นค่านี่ จัดงาน 9 มื้อ 9 คืนเนาะ มันก็มีหลายค่า ค่าน้ำค่าไฟ ค่าอะไรทำไม หลายอันพันอย่างพี่น้องเอ๋ย หมอลำบ่ทันได้เงินจนป่านนี้ ตอนแรกก็เข้าใจว่าหมอลำได้เงินแล้วเนาะ บัดทีนี้ หว่างอาทิตย์ที่แล้วหมอลำไปทวงเงิน พะนะว่าจั่งคิดสวดว่า โอ้ย บ่ได้จ่ายค่าหมอลำเทื่อ หอบเงินเขาหนี เขาเจ้าก็โพสต์ตามหาเนาะ บัดทีเนี่ยเป็นข่าวเป็นข่าว ซอกโตบ่พ้อเทื่อ แต่ผู้กับแม่นั่นสิมารับเอา สิใช้ให้ สิตามแล้วสิใช้ให้ภายในวันที่ 6 นี่ พะนะว่าน่ะ มื้อใดวันที่ 6 ล่ะพี่น้อง ถ้าเบิ่งว่าสิมาจ่ายให้บ่ ค่าหมอลำ ค่าหมอลำอีสานนครศิลป์ พี่น้องเอ๋ย แล้วก็ดูพฤติกรรมพระองค์นี้น่ะ มักคิดบวกเรื่อย ค่าหมอลำสัญญาไว้ 310,000 เพิ่นก็ไปบวกเอา 340,000 ทางวัดก็บ่อยากเว้าอิหยังหลายดอก เพราะว่าพระเลขานี่ดำเนินการเบิด ค่านั่นค่านี่ ค่าบริจาค ค่าจ้างนั่นจ้างนี่ ค่าอะไรทำไม ลาวฮู้ ลาวรับรู้แต่ผู้เดียว ลาวรับรู้เบิดว่าต่อไป เขาเจ้าเขาเลยบ่ปากบ่ได้ไอบ่ดัง แม่นว่าเห็นสัญญาเขียนอยู่ 310,000 แต่พระเลขานี่มาเบิก มาเขียนว่า 340,000 ก็เว้าบ่ได้พี่น้องเอ๋ย บ่อยากมีปัญหา พะนะว่าน่ะ โอ้ย แต่สุดท้ายพระเซินหนีไปทางใดบุเนี่ย แต่ว่าพ่อกับแม่สิรับผิดชอบให้อยู่ พะนะว่า ก็สินำหาลูกหาเต้าเพิ่นติเนาะ โอ้ยเนาะ ซ่างเปลี่ยนให้วงการผ้าเหลือง มาซ่างต้มหมอลำสู่ข่อยแท้ เสียงอือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ